사모 조지훈 사모 조지훈 사랑을 다해 사랑하였노라고 정작 할 말이 남아있음을 알았을 때 당신은 이미 남의 사람이 되어 있었다 불러야 할 뜨거운 노래를 가슴으로 죽이며 당신은 멀리로 잊혀지고 있었다 하마 곱스런 웃음이 사라지기 전 두고두고 아름다운 여인으로 잊어달라지만 남자에게 여자란 기쁨 아니면 슬픔 다섯 손가락 끝을 잘라 빗물 오선을 그려 혼자라도 외롭지 않을 밤에 울어보리라 울어서 멍든 눈 흘김으로 미워서 미워지도록 사랑하리라 한자는 떠나버린 나를 위하여 또 한자는 너와의 영원한 사랑을 위하여 그리고 또 한자는 이미 초라해진 나를 위하여 마지막 한자는 미리 알고 정하신 하나님을 위하여 감사합니다